오늘 사건의 주인공은 새 아이를 깊이 사랑한 어머니, 39살이었던 마야 밀레트입니다. 그녀는 2021년 1월 7일 오후 4시 42분 퇴근해 집으로 들어간 뒤 증발하듯 사라져버렸어요. 마야는 1982년 5월 필리핀 마닐라에서 5형제 중 넷째로 태어났습니다. 밑에 남동생이 하나 있어요. 1995년 13살 때 부모님을 따라 미국 하와이로 이민, 17살 때 고등학교를 졸업한 후에 맥도날드에서 일을 하게 됩니다. 바로 이곳에서 만나게 되어 샌디에이고에서 하와이로 이주 온 지금의 남편 레리 또한 그녀와 같은 필리핀 출신이었습니다. 서로 이래저래 이야기할 것도 많고 잘 맞았겠죠. 둘은 금방 사랑에 빠졌고 약 2년 정도 연애한 후에 결혼합니다. 이때 이들은요, 우리 수입이 그렇게 많지 않고 직업도 자리를 못 잡았으니 아기는 아직 가지지 말자. 그래서 열심히 둘이 일을 해요. 그 결과 6년 후 남편 레리는 해군 의료센터의 수석 안과 의사로, 아내 마야는 해군 계약 협상 전문가로 일을 하게 됩니다. 이제 직업도 월급도 빵빵하거든. 이 부부는요, 미국 캘리포니아주에 있는 훌라비스타라는 곳에 정원이 있는 화면에 큰 집을 사요. 성공한 거예요. 이제 우리 슬슬 아이를 가져볼까? 그렇게 그들은 계획대로 2010년과 2016년 사이 딸 둘과 아들 하나를 낳습니다. 5명의 행복한 가정을 이뤘어요. 지금 모든 게 계획대로 되고 있는 거예요. 아이들이 생기고 나서 이 마야는요, 모든 여가 시간을 아이들에게 다 썼습니다. 무조건적인 헌신. 아이들의 모든 학교 활동에 참여할 뿐만 아닌 아이들을 어디든 다 데리고 다녔어요. 진짜 마야에게 이 세 아이들은요, 세상의 전부였습니다. 2021년 1월 3일 이날 그녀는 고민에 빠져 있었어요. 아니, 일주일 뒤인 1월 10일 우리 큰딸 생일인데 세상에서 제일 행복하게 만들어주고 싶은데 어떻게 해줘야 행복해할까? 마야, 큰딸을 위한 특별한 생일 파티 계획을 세워요. 내 딸과 친한 친구들 하며 우리 가족들 모두 초대해서 함께 축하해주고, 빅베어 마운틴 리조트에서 다 함께 스키 타고 놀아야지. 가족들에게 미리 다 연락해 놓습니다. 10일날 우리 큰딸 생일이야. 다 우리 집으로 모여. 평소 마야는요, 자기 형제 자매들과 SNS, 페이스북 메시지를 통해 자주 연락을 주고받았습니다. 그런데 문제는 1월 7일부터 이 마야가 연락이 안 돼. 보통 가족들이 메시지를 보내면 늦더라도 답장은 꼭 하는 여잔데 8일이 돼도 메시지 확인도 안 하는 거예요. 이런 적이 없거든. 그러니까 그녀의 남동생이 전화를 합니다. 그런데 전화도 안 받아. 안 되겠다. 남동생이 먼저 누나 집을 찾아가요. 그런데 마야 못 만납니다. 그녀의 남편 레리 왈. 전날 아내 마야와 부부싸움을 좀 했어요. 그것 때문에 화가 난 건지 문 걸어 잠그고 방에 들어가 불러도 나오지도 않고, 그러니까 저는 시간도 늦었겠다. 그냥 따로 잠이 든 줄 알았죠. 다음 날이 돼도 나오지도 않으니 전 그냥 출근했어요. 갔다 와서 보니까 마야가 없더라고요. 그렇게 1월 9일이 됐습니다. 여전히 마야는 연락이 안 되는 상황. 이번에는 그녀의 언니 그리고 형부가 마야 집을 찾아가요. 그런데 여기서 이상한 장면을 보게 됩니다. 집이 엉망진창이야. 마야는 여전히 안 보이고. 여기서 웃긴 건요, 레리의 말이에요. 분명히 처음에 마야의 남동생이 왔을 땐 서로 말다툼을 하고 그대로 출근 와보니까 없더라 라고 말해놓곤, 이 언니인 메리와 형부가 왔을 땐 다른 말을 합니다. 마야가 혼자 하이킹, 도보 여행을 갔다고. 이건 이상하잖아요. 왜 말이 달라? 당연히 이 말 마야의 언니는 믿지 않았습니다. 왜냐? 여행을 갔는데 이렇게 며칠 동안이나 연락이 안 된다고? 연락 한 통 없이 혼자 여행 갔다고? 아이들까지 다 내비두고? 마야는 절대 그럴 애가 아닌데. 이상함을 느낀 언니 바로 경찰에 마야 실종 신고를 해버립니다. 신고한 그날 마야의 집으로 경찰 3명이 찾아와요. 간단히 상황을 물어보는데 경찰이 들었을 땐 뭐 별거 없거든, 그냥 갑니다. 이런 상황에 마야의 가족들 애가 안 타겠습니까? 경찰 지금 뭐 하는 거야? 1월 10일 마야가 사라진 지 3일째가 됐습니다. 1월 10일은요, 사라진 마야가 고대하고 계획했던 큰딸의 생일이었어요.
이날 딸의 친구들, 가족들 다 초대해서 리조트 가가지고 스키 타고 놀려고 했잖아요. 가족들은요, 일말의 희망을 가졌습니다. 딸 생일인데 집에 돌아왔겠지. 그런데 안 왔어. 진짜 마야한테 무슨 일이 생긴 게 맞는 거야. 평소 마야는요, 우울한 기색 전혀 없었어요. 고로 극단적인 선택? 아니요. 가출할 사전 징후조차 1도 없었습니다. 가족들에게 말도 없이 이렇게 떠날 리가 아니야. 경찰이 제대로 수사를 안 해주니 가족들이 나서기로 합니다. 친구와 동네 주민들까지 동참, 언론에까지 연락해요. 우리 누나, 우리 동생을 찾아달라고. 우리나라든 어디든 이렇게 언론에 알리고 기사 때리고 해야 경찰들이 나서준다니까요. 이 사건 역시 그래요. 언론에서 때려버리니까 압박을 받은 경찰이 이때서야 수사를 해주기 시작한 겁니다. 바로 마야의 핸드폰 위치 추적 및 조에 들어갑니다. 마지막 신호는 1월 8일 새벽 1시 25분 이 이후에 끊겼어. 마지막 신호 위치는 동네 근처. 경찰 및 친구들은요, 한 사람이 너무 의심스러웠어요. 누구? 그녀의 남편 레리. 지금 아내가 며칠째 연락이 안 되고 있어요. 그런데 이 남편 왜 가만히 있어? 실종 신고를 한 것도 그녀의 형제, 자매들이었습니다. 마야가 사라진 지금 가족들 모두 불안해하면서 이상하게 생각하고 있는데 정작 이 남편은 아무렇지도 않아 하는 것 같은? 이것도 이상하잖아요. 본래라면 이 실종 신고 남편이 제일 먼저 해야 되는 거 아닙니까? 1월 11일 마야가 실종된 지 4일째 빌리라는 남자가 마야 집을 찾아옵니다. 이 빌리는요, 전직 미국 해군 형사 변호인이었어요. 이 빌리의 아내가 사라진 마야와 절친이었습니다. 그러니까 자기 지인들 하며 모두가 수사에도 발뻗고 나서주고 있는 거예요. 이때 빌리는요, 레리에게 해군 자격증을 보여준 뒤에 집안을 좀 살펴봐도 되겠냐? 이때 레리 흔쾌히 오케이. 빌리가 이 집을 찾아온 이유는요, 딱 하나였어요. 남편 레리는 제일 처음 그녀 가족에게 이렇게 말했습니다. 아내와 부부싸움을 했다. 그 증거, 가정폭력의 증거를 찾으려고. 그는 비밀리에 레리의 손부터 관찰했습니다. 깨끗해. 상처 하나 없네. 그런데 빌리가 부부의 침실로 들어가려 할 때 그 안방 문 손잡이 바로 옆에 구멍이 숭숭 뚫린 걸 수리한 듯한 게 눈에 들어와요. 수리한 부분을 살살 만져보니까 수리한 지 얼마 안 된 것 같아. 바로 물었어요. 이 문 손잡이 옆에 이거 구멍 왜 뚫린 거예요? 이거 고친 지 얼마 안 됐나 봐요. 이때 레리 바로 인정합니다. 아, 그거요? 마야가 안방문을 고장내가지고 제가 고치려다가 구멍이 좀 난 거예요. 그거 제가 얼마 전에 고친 거예요. 그런데 문제는 빌리가 침실로 들어갔을 때 벽에 구멍을 또 발견했다는 거예요. 이것도 최근에 수리한 것 같은데? 이 구멍은 또 뭐예요? 레리 왈. 이것도 마야가 구멍 뚫어 부숴놓은 거라고. 하지만 그렇다기엔 이상했습니다. 빌리가 봤을 때 이 구멍난 위치가 높은데? 마야 키보다 높아. 마야 키로는 여기 안 닿을 것 같은데? 마야가 이 높은 데를 어떻게 올라가 구멍 뚫고 부쉈다는 건지. 레리 집을 다녀온 후 그의 의심은 더 짙어졌습니다. 이 남편 새끼가 마야를 죽였네. 하지만 증거가 없잖아. 시신이 없잖아. 만약 남편 레리가 아내 마야를 죽인 게 맞다면 그녀의 시신은 어떻게 처리한 걸까? 분명 집 앞 CCTV엔 아내 마야 집으로 들어가는 모습은 있는데 나오는 모습은 없단 말이죠. 단서를 찾아야 했습니다. 그래서 빌리는 바로 이웃집들을 다 돌기 시작해요. 주민들 집에 혹시 CCTV가 설치되어 있는지 물어보고 다닌 거예요. 이웃들 CCTV 속에 뭔가 단서가 찍혀있지 않을까. 대부분의 가정 CCTV는 녹화 보존 기간이 비교적 짧습니다. 이것부터 빨리 확인하지 않으면 중요한 단서가 날아갈 수 있거든. 역시나 한 이웃집 CCTV에 이상한 게 하나 찍혀 있었어요. 1월 7일 저녁 10시 30분경 마야의 아이들이 아직도 마당에서 놀고 있네. 저녁 10시가 넘었는데 이날은 마야가 마지막으로 가족에게 연락한 날이었습니다. 주말도 아니었어요. 여름도 아니었습니다.
저녁에 굉장히 추웠단 말이죠. 이 추운 날 이 어린 애들 밖에서 뭐 하는 거야? 평소 같으면 이 시간에 아이들 벌써 잠자리에 들어야 했습니다. 아빠는 뭐 하고 있길래 애들 재우지도 않고, 오히려 아빠가 애들한테 나가서 놀라고 한 것 같은데 딱 이상하죠. 다른 이웃의 CCTV에는 레리의 이상한 움직임이 찍혀 있었어요. 다음날 새벽 5시 58분경 레리 자신의 차를 후진해가지고 뒤쪽부터 해서 차고에 넣습니다. 그리고 1시간 뒤인 오전 6시 45분경 그 차를 타고 집을 나와요. 그리고 오후 6시쯤에나 돌아옵니다. 동시에 또 다른 이웃 CCTV에는 이상한 소리까지 들려요. 총소리로 추정되는 큰 소리가 무려 21번이나 들린 거예요. 하지만 음질이 좋지 않아서 이게 정확히 총소리가 맞는진 모르겠어. 지금 이 모든 게 7일 저녁부터 8일까지 벌어진 겁니다. 21번의 총소리 같은 빵빵빵 터지는 소리. 이거 무슨 소리인 걸까요? 경찰들은 동시에 이 부부 관계에 대해 파기 시작해요. 보니까 이 부부 1년 전부터 갈등이 심했었네. 2020년 1월 남편 레리가 갑자기 마야의 형제 자매들한테 모두 연락합니다. 마야가 요새 자꾸 밖으로 나가요. 맨날 친구 만나러 다니고, 그 친구들이 거의 솔로거든요. 그 솔로 사이에 껴서 뭐 하겠어요? 뭐 하고 놀겠냐고요. 아이 셋이나 있는 여자가 밖으로만 나돌면 되겠습니까? 집에 있으라고 말 좀 해주세요. 그래서 이 가족들 일을 마야한테 전했어요. 너 뭘 그렇게 싸돌아다니냐. 네 남편 너 바람날까봐 걱정이 많더라. 애지간히 나가라. 그랬더니 마야 무슨 소리 하냐는 거예요. 알고 보니 현실은 그 반대야. 자주 나가는 사람 자기가 아닌 남편이라는 거예요. 나는 모든 시간을 아이들과 함께 한다고. 실제 아내 마야와 같은 직장 친구인 클라우디아는 여러 번 레리와 만났습니다. 그녀가 본 남편 레리는요, 매우 통제욕이 강한 남자였어요. 한 번은 클라우디아와 마야가 방금 딱 출근했는데 바로 사무실로 레리한테 전화가 왔다는 거예요. 마야 좀 바꿔달라고. 그러면서 우연히 이 둘의 통화를 살짝 듣게 됐는데 레리가 몇 시에 출근했어? 주차한 곳에서 사무실까지 이렇게 오래 걸린다고? 내가 사무실 딱 들어가자마자 전화하라고 했지. 회사에 딴 놈 숨겨놨냐? 그 새끼랑 얘기하고 노느라 나한테 전화하는 거 까먹은 거야? 친구인 클라우디가 들었을 때 이 남편 레리, 아내 마야가 내가 말하는 대로만 움직이길, 내 말에 완전 복종하길 바라는 것 같은? 그뿐만 아닌 가지가지 하고 있어요. 아내가 늘상 바람피고 있다고 의심하는 거예요. 심각한 편집증, 망상. 여기서 편집증은 생활의 모든 면에서 지속적으로 다른 사람에 대한 의심과 전반적인 불신을 갖는 것이 특징인 성격 장애입니다. 이게 사람을 말라 죽이거든요. 아내가 바람피고 있다고 항상 의심해가지고 그녀의 이메일부터 핸드폰, 컴퓨터, SNS 모두 24시간 모니터링하고 감시하고 검사하는 거예요. 이것뿐만이 아닌 레리는 내 아내가 어디에 돈을 쓰고 다니는지, 혹시 딴 놈과 모텔을 간 건 아닌지, 그녀의 지출 기록까지 꼼꼼히 다 확인합니다. 와, 이거 듣기만 해도 숨이 콱 막히는데. 여기서 더 가관인 게 이놈은요, 아내 마야가 직장 동료 남자들과 불륜을 저지르고 있다고 혼자 이상한 망상에 빠져가지고 몰아세우는 거예요. 뭐가 그렇게 자신이 없어가지고 내 아내가 딴 놈에게 마음이 갔다고 생각한 건지. 아니 뭐 실제 아내가 바람 났을 수도 있죠. 그런데 마야의 지인들이나 핸드폰 기록 등등을 봤을 때 이 아내 전혀 바람 1도 없었어요. 직장 동료 남성들과도 그냥 일적인 업무 대화들 뿐, 그뿐. 레리의 편집증 아주 중증 환자 수준이었습니다. 자기가 혼자 생각했을 때 내 아내와 함께 일하는 직장 남자 동료들 중에 딱 한 명 얘가 거슬려. 얘랑 내 아내가 바람 피는 것 같아. 그러면 아내를 쪼는 것 플러스 아내의 회사 상사한테 메일을 보내는 거예요. 당신네 회사 저 남자와 내 아내가 불륜을 저지르는 것 같으니 저 남자를 다른 팀으로 옮겨달라고 혹은 잘라달라고.
남편 레리가 아내 회사 상사한테 메일로 이런 대도 않는 망상에 사로잡힌 말들을, 아니, 아내와 이 남자 직장 동료 얼마나 황당했겠습니까? 솔직히 레리는요, 내가 상사한테 메일까지 보내고 이렇게 한 거? 그 직장 남자 플러스 내 아내도 잘리라고, 이게 목적이었습니다. 왜? 아내가 잘려서 경제권을 잃으면 경제적으로 나한테 의지하게 될 거 아니야. 그럼 내 말에 고분고분 따를 거 아니야. 더 어처구니 없는 건 이 레리, 아내 마야를 통제하기 위해 종교까지 이용했다는 겁니다. 마야의 가족들한테 마야가 바람피고 있다는 식으로 악마가 아내를 유혹하고 있습니다. 악마에게 아내가 넘어가지 않게 가족분들께서 마야를 도와주셨으면 좋겠습니다. 기독교의 힘으로 이겨내보려 합니다. 아니, 이거 어떻게 같이 삽니까? 당연히 둘 사이에 싸움이 잦아지기 시작했죠. 제발 그만 좀 해, 이 또라이 새끼야. 나 도저히 너랑 못 살겠다. 결혼 위기가 닥친 건데 이때도 레리는 전문적인 결혼 상담사에게 도움을 요청하는 게 아닌 뜬금없이 주술에 빠져요. 그것도 웃긴 게 어느 날 인터넷에서 이상한 글을 하나 보게 된 거예요. 이 주문은 파트너가 나에게 의존하는 그 의존도 플러스 상대방에 대한 내 매력을 높일 수 있는 주술입니다. 이 촛불과 자신의 피를 이용해 이 재단 위에서 주술을 외우면 되는데, 제가 이 주술을 단돈 5달러에 팔겠습니다. 관심 있으신 분들은 연락주세요. 어라, 이 주술을 쓰면 상대방이 더 나한테 환장하게 된다고? 이렇게 되면서 2020년 9월부터 그는 각종 주술사들, 초능력자들한테 자기 부부 관계에 조언을 구하고 다녀요. 아주 답답한 상황인 거죠. 이들한테 무려 1000개 이상의 메시지를 보냈었대요. 이뿐이게요. 이들에게서 주술 혹은 부적을 70개 이상이나 샀다고. 그런데 문제는 이 주술사들 제대로 된 새끼들이었냐, 그게 아니었다는 겁니다. 한 주술사 새끼가 말합니다. 아, 당신 아내 마야를 당신에게 더 의지하게 만들고 싶다? 당신의 품에서 못 태어나오게 만들고 싶다? 그거야 뭐 내 말대로만 하면 가능해요. 마야의 몸에 상처를 입히세요. 스스로 움직일 수 없게끔 만드세요. 그러면 그녀가 당신에게 전적으로 의존하게 될 거예요. 아니 여러분, 이게 제대로 된 방법입니까? 그런데 이 새끼는 이걸 믿어요. 아, 감사합니다. 감사합니다. 역시 영하시네요. 정말 주술사님 말씀처럼 되길 바랍니다. 실행해볼게요. 와, 마야 입장에서 레리가 하다하다 주술에까지 빠져드는 모습을 보면서 더 마음이 확고하게 섰겠죠. 나도 나지만 이런 아빠 밑에서 우리 아이들이 뭘 배우겠어요. 이혼해야지. 2020년 12월, 이때 레리와 마야는 각방을 쓰고 있었습니다. 그래도 레리의 통제는 계속되고 있었어요. 진짜 소름 돋는 게요. 이상하게 마야가 밤에 잠을 잘 때마다 잠결에 귓가에 더 이상의 남자는 없습니다, 이런 소리가 들리는 것 같아. 계속. 아니 깨서 보면 주위에 아무도 없는데, 아 이거 무슨 소리야? 처음에는 이게 무슨 소리지? 그냥 넘겼는데 나중에 발견하게 된 거예요. 와, 이 남편이 그녀가 자는 침대 밑에 몰래 스피커를 설치해놨네. 아내가 잠들었겠다 싶은 늦은 저녁에 몰래 스피커로 이 소리 트는 거예요. 당신에게 더 이상 남자는 없습니다. 남자는 나뿐입니다. 무의식 중에 세뇌되게끔 하려고 아내가 잠들었을 때마다 이걸 비밀리에 틀어놓은 겁니다. 와, 이걸 안 순간 진짜 소름이 확 돋았겠죠. 2021년 첫 주말, 마야는 가족들에게 이 같은 결정을 알렸습니다. 그와의 결혼 생활 진짜 끝났다고, 이혼이라고. 가족들은요, 이를 말리지 않았어요. 오히려 걱정된다고, 너 조심하라고. 실종 당일 1월 7일 오후 3시 48분경 마야는 이혼 변호사를 만났습니다. 이때 이혼 계약서에 서명해요. 경찰은 추정합니다. 이 서명이, 이 결정이 그녀의 실종을 초래하지 않았을까. 마야가 실종된 지 2주 후 2021년 1월 23일 경찰 레리의 집 수색에 들어갑니다. 그런데
이 집안에서요, 여러분, 무려 16개의 총이 나옵니다. 와, 16개 미친 거 아닙니까? 소총과 산탄총. 아니, 이웃집 CCTV에 총소리 같은 게 21번이나 났잖아요. 이거 총소리가 맞았던 거야? 21번. 그럼 이거 누구한테 쏜 거야? 침실 안방 문고리 쪽에 구멍이 숭숭 뚫린 걸 빌리가 봤었잖아요. 안방 벽에도 구멍이 나 있었고. 그렇다면 와, 설마. 경찰은 바로 레리의 차 수색과 동시에 그 차 내비게이션을 뒤집니다. 이걸 바탕으로 추정했을 때 레리는 1월 7일 밤 마야를 죽였어요. 그 시신을 처리해야 했겠죠. 그래서 아이들을 밖으로 나가 놀게 했습니다. 아이들이 나가 놀고 있을 때 그는 시신을 어떻게 처리해서 숨겨놓고 1월 8일 오전 5시 58분경 자신의 차를 후진으로 차고에 넣어요. 왜 후진으로 차고에 넣냐? 차량 후면을 차고 안에 있는 CCTV 사각지대에 딱 안 보이게끔 주차한 거예요. 그 사각지대를 이용해서 차량 뒷부분에 시신을 실은 겁니다. 그리고 오전 6시 45분경 레리는 자신의 핸드폰 전원을 끄고 집에서 차를 몰고 나왔습니다. 그 후 주변 CCTV 기록으로 봤을 때 그는 12시간 후인 오후 6시에 다시 돌아왔어요. 핸드폰 전원이 꺼져 있었기에 그가 어디서 뭘 했는지 알 수가 없습니다. 자, 여기서 팩트는요. 지금 이웃들 집 CCTV로 봤을 때 12시간 후인 저녁 6시에 돌아왔다는 거예요. 차 안에도 내비게이션이 있죠. 이 내비게이션은 다른 말을 합니다. 1월 8일 오후 3시 29분에 집에 돌아왔다고. 그러니까 내비게이션을 좀 조작한 느낌이 드는 거예요. 그래서 경찰인 우린 이거 안 믿어. 경찰은 추정합니다. 아마 어딘가에 시신을 옮기고 묻었겠지. 그러니까 시간이 이렇게나 오래 걸렸겠지. 여러 차례 토막내 처리하지 않았을까 하는 가능성도 배제하진 않고 있습니다. 경찰은요, 레리 의외로 자신들에게 친숙한, 익숙한 어딘가에 시신을 처리하지 않았을까. 예를 들어 그와 마야가 생전 하이킹을 함께했던 사막 지역이라든지. 마야가 사라진 후로 그녀의 언니는 마야를 찾는 단체를 만들었습니다. 거의 매 주말마다 모여 마야를 찾아요. 주로 수색하는 곳은 마야가 자주 오갔던 사막공원 등등. 2021년 10월 19일 마야가 실종된 지 9개월 후 레리, 아내 마야 살해 혐의로 체포됩니다. 그러나 그는 절대 살인 인정하지 않아요. 퇴근해서 돌아오니까 마야가 이미 나가고 없었다고요. 저랑 싸우고 화난다고 혼자 나간 거라고요. 그녀의 시신은 아직 발견되지 않았지만 범인이 시체 처리를 잘했다고 해서 무죄가 되는 건 아니거든요. 레리는 결혼 통제욕과 극단적인 행동을 보였습니다. 이를 뒷받침하는 증거 여러 가지 있죠. 마야는 실종되기 전 이혼 소송을 제기했어요. 관련 서류를 준비하기 위해 변호사와 연락까지 했죠. 하지만 그녀와 반대로 레리는 죽어도 이혼은 안 되거든. 나만을 바라보게 만들기 위해 그는 주술, 부적까지 이용하려고 했어요. 이걸 이용해서라도 마야를 통제하려고 했습니다. 그녀가 이혼하려 하는 걸 막으려고, 그녀가 떠나는 걸 막으려고. 그런데 이혼 변호사를 만나? 여기서 주목할 점은 이거예요. 마야가 사라진 후 레리는 그렇게 사들이던 부적을 딱 멈췄다는 것. 그리고 남편이 아내를 살해하는 경우 보통 살인이 일어나기 전에 격렬한 싸움이 발생합니다. 마야가 실종되기 며칠 전인 2021년 1월 3일 친구들과 그녀가 함께 캠핑을 갔는데 그때 마야가 한 친구한테 조심스럽게 이런 말을 했었다는 거예요. 레리가 한번 내 목을 졸랐었다고. 아예 내가 의식을 잃을 때까지 졸라서 나 죽을 뻔했었다고. 결혼 생활이 파탄된 상황에서 레리는 감정 통제가 안 됐을 거고 이런 아내가 밉고 배신감이 많이 들었을 거예요. 감정이 많이 안 좋았겠지. 죽여버리고 싶을 정도로.
레리는 마야를 마지막으로 본 사람입니다. 마야가 실종된 후 레리의 행동은 매우 이상했습니다. 그는 수색에 적극적으로 참여하지 않았을 뿐만 아닌 그는 여러 번 말도 안 되는 이야기를 지어냈어요. 마야가 도보 여행, 하이킹을 갔다 싸우고 출근했다 돌아오니 집에 없더라. 하지만 CCTV 속 그녀가 집에서 나오는 모습은 없었습니다. 거기다 그는 실종된 후 마야와의 모든 문자 메시지 다 삭제했습니다. 왜? 왜 이런 짓을 한 거지? 캥기는 게 있으니까 했겠지. 하지만 문제는 마야의 시신이 발견되지 않는 한 그는 계속 그녀가 살아있다고 자기는 억울하다고 주장할 거라는 거예요. 그런데 아직도 살인의 증거 찾지 못했습니다. 레리는 현재 체포된 이후 구금되어 있습니다. 법원은 그의 보석금 신청 기각했어요. 아이들에게 더 이상의 정서적 트라우마가 생기지 않도록 하기 위해 법원은 처음에 레리의 부모님에게 양육권을 넘겼습니다. 단, 레리는 아이들과 어떠한 접촉도 못한다. 그런데 레리가 이를 어긴 거예요. 몇 번이나 아이들과 전화하고 편지 보내고 이게 걸렸네? 전화해서 헛소리 했겠죠. 바로 법원 그의 부모님 양육권 박탈시킵니다. 2024년 8월 12일 판사 마야 쪽 가족들한테 이 세 아이의 양육권 넘겨요. 정말 다행이죠. 이 사건의 재판은 무려 5차례나 연기됐습니다. 레리 측에서 변호인에게 피치 못할 사정이 생겼다. 재판 연기 요청. 별의별 이유를 다 들면서 어떻게든 미룬 거예요. 그래서 결론은 다음 재판 이번 연도인 2025년 7월 7일로 예정되어 있습니다. 그때 더 많은 진실이 밝혀지겠죠. 마야가 사라진 지 지금 4년째입니다. 그의 말대로 그녀가 스스로 가출해 어딘가에 살아있는 거면 좋겠네요. 정말 그가 억울함에 처해 있는 거면 차라리 살아라도 있다면. 그녀의 가족들 역시도 이 희망을 버리지 않고 있습니다. 기적이 일어날지도 모르니까 제발 살아만 있길. 참 이쁘게 생겼는데 남편 하나 잘못 만나. 아이들은 또 무슨 죄예요. 오늘 제가 준비한 사건은 여기까지입니다. 어떻게 들으셨나요? 매일 저녁 10시 25분 모미지 업로드, 구독과 좋아요 한 번씩 부탁드립니다. 내일 저녁 또 다른 사건으로 찾아뵙겠습니다.